네, 반갑습니다. 열정의 장작 넣기 15일차입니다. 오늘은 제 얼굴을 한번 공개하면서 해보고 싶어서 이렇게 또 영상에 제 얼굴을 나타내 봤습니다. 반갑습니다. 오늘은 열정의 온도를 조절하라에 대해서 얘기하고 싶어서 영상을 켜게 되었습니다. 제 얼굴이 나오면서 얘기하니까 조금 부끄러움이 있지만 그래도 한번 재밌고 즐겁게 해보겠습니다. 열정의 장작의 온도를 조절하라에 대해서 얘기하고 싶은데요. 온도 조절이 무엇이죠? 온도가 뜨거우면 낮춰주고 너무 차가우면 적당한 온도로 올려야 되겠죠. 그런 것처럼 너무 뜨거워도 안 되고 열정이 너무 차가워도 안 되는 것 같습니다. 너무 차가운 경우부터 예를 들게요. 너무 차가운 쪽으로 가게 되면은 열정이 꺼집니다. 그러다 보니까, 이게 너무 힘이 안 생기죠? 하고 싶은 마음도 안 생기고, 불씨가 없다 보니까, 차갑다 보니까, 열정이 죽게 되고, 그냥 안 하게 되는 그런 현상으로 이루어집니다. 반대로, 마찬가지로 열정의 온도가 너무 뜨거우면 어떤 일이 일어나냐면요. 강박관념이 좀 생깁니다. 압박감이 좀 생겨요. 이게 제가 경험했던 걸로 들었을 때, 제 생각 얘기하는 건데, 저는 뭔가 좀 열정에 불씨를 지펴야겠다, 이 장작 넣기를 해야겠다라는 생각으로 이렇게 영상도 찍고 하루에 블로그 이 포스팅 해야 돼라는 그 압박감이 생기더라고요. 너무 그 뜨거운 열정이 생기면은 중요성이 너무 부여가 되고 그거에 대한 의미 부여가 너무 커져서 나 이거 무조건 해야 되는데 이 압박감 때문에 제 뇌가 스트레스를 받고 그 스트레스로 인해서 더 하기 싫어지는 그런 현상이 일어나더라고요. 그러니까 너무 뜨거워도 오히려 무기력해질 수 있는 쪽으로 가지 않는가, 피곤함이 쌓여서 그 피곤함 때문에 무기력함으로 좀 가던 경우를 느꼈습니다. 그래서 제가 그 블로그에도 압박감이라든지 강박관념에 대해서 좀 벗어날 수 있는 방법으로서 여유롭게 하자. 못할 수도 있지만 일단은 최선을 다해보자. 이런 마인드로 했었습니다. 그런데 제가 어제 유튜브 영상에도 얘기했듯이 안동을 갔다 오고 너무 무엇인가 피로감이 쌓였는데 그 중에서도 제가 꼭 해야 되는데 이런 압박감 때문에 오히려 더 막 하기가 싫어지는 그런 생각이 들었지만 그래도 어제 마음 먹었던 거는 그래도 안 하는 것보다 낫다라는 생각이 들어서 조금이라도 작게라도 스트레스 받지만 힘들지만 피곤하지만 그것을 벗어나려고 일단은 한번 영상을 찍었고 오늘 아침에 또 블로그 작성을 하면서 글 작성을 하면서 정리가 되었습니다. 내가 필요했던 이유는 너무 압박감을 줬고 너무 강박관념을 줬고 너무 잘해야 하고 싶다는 생각이 있었고 이것을 꼭 해야 된다는 그런 뭔가 아까 얘기했던 압박감 때문에 이게 시야가 협착이 돼서 좁아지게 되고 그러다 보니까 몸의 피로가 더 빨리 일어나게 되는 것 같더라고요. 그래서 오늘 블로그 작성을 정리하면서 내가 압박감에서 벗어나기 위해서는 효율적으로 그 부분에 있어서 내가 주어진 일에 최선을 다하지만 이렇게 여유 있게 좀 마음을 너무 의미 부여를 하지 말고 물 흘러가듯이 자연스럽게 해야겠다라는 생각이 들었습니다. 그래서 얘기했듯이 열정의 온도의 조절을 맞춰야 된다. 조절을 낮출 수 있을 때 너무 뜨거우면 낮춰야 되고 너무 차가우면 올려줘서 중간 지점 표준 방이 따뜻한 온도가 거의 25도가 좀 제일 따뜻하다라고 저는 느낍니다. 저는 25도에서 살 때가 제일 따뜻한 느낌을 받는데 자기만의 표준 온도가 있을 겁니다. 그 자기만의 표준 온도를 계속 꾸준히 유지하면서 열정의 불씨를 계속 살릴 수 있는 그런 자기 개발을 했으면 좋겠고요. 저도 그렇게 하고 있고 그렇게 살아가려고 계속 부단히 노력을 합니다. 그리고 확실히 역시 오늘 또 정리됐던 내용은 마인드가 정말 중요하구나. 내가 힘들다는 얘기를 많이 하지만 그래도 그것을 일단은 그 신호가 오면은 내가 지금은 너무 압박감이 강하구나, 너무 뜨겁구나, 좀 쉬어줘야겠다 라는 생각으로 그럴 때는 오히려 아무것도 안 하고 휴대폰도 안 보고 그냥 잠만 자거나 아니 그냥 가만히 생각을 하려고 오늘부터 정했습니다. 왜냐면은 제가 쉰다는 생각에 휴대폰을 많이 보게 되더라고요. 유튜브 쇼츠나 뭐 인스타 릴스, 이것은 진짜 중독성이 강하잖아요. 그게 물론
그걸로써 좋은 에너지 얻을 수 있는 사람이 있지만 저는 그것을 통해서 에너지를 더 쓰게 되고 더 무기력해지고 더 피곤해지고 그 머리가 이제 어떻게 보면 요즘 도파민 중독이라 그러잖아요. 도파민 중독으로 인해서 뭔가 더 하기 싫어지는 그런 현상이 일어나기 때문에 오늘부터는 도파민 디톡스 유튜브 쇼츠, 인스타 릴스 줄이기를 하려고 합니다. 그 시간에 나를 위한 책을 조금 읽거나 아니면 나를 위한 글쓰기라든지 아니면은 명상이라든지 생각을 가지려고 합니다. 그래서 오늘은 열정의 온도를 조절하라에 대해서 이렇게 얘기했습니다. 마무리는 항상 학원으로 마무리하겠습니다. 나는 감사하다. 나는 승리한다. 나는 행복하다. 나는 사랑이 넘친다. 나는 내가 말하는 대로 되는 것을 알고 그 믿음대로 살아간다. 나는 선한 부자가 된다. 나는 건강하다. 나는 세상에 이로움을 끼친다. 나는 세상에 빛을 비추는 등대 같은 사람이다. 나는 멋진 사람이다. 나는 늘 밝고 늘 웃으면서 웃음이 넘치는 사람이다. 나는 유머러스한 사람이다. 나는 늘 승리하는 사람이다. 내 안에 사랑이 넘쳐 사랑을 전한다. 내일을 기대하며 오늘의 주어진 삶에 최선을 다하고 감사함으로써 마무리한다. 이렇게 오늘 또 학원으로 마무리하겠습니다. 내일부터는 가능하면 아침에 영상을 찍어서 올릴 수 있도록 해보겠습니다. 이렇게 처음으로 얼굴을 공개를 하는데 좀 부끄럽긴 하네요. 내일 뵙겠습니다. 각자의 자리에서 최선을 언제? 지금 바로 do it now.